안녕하십니까. 해도 안 되는 것을 설명해 주는 해안입니다. 이번에는 불암산 정상 뒤쪽인데요. 여기는 좀 한적합니다. 사람도 잘 안 다니고요. 여기서 이번 시간에는 우리가 이제 코골이, 뭐 수면 무호흡증도 유발한다는 코골이 대해서 한번 설명을 해드리죠. 코골이는 흔한 질환 중에 하나인데, 우리가 보면은 코 구조가 어떻다 이런 것은 제가 아니라도 설명해 줄 사람들은 늘리고 늘렸고요. 대체 이제 어떤 사람들한테 잘 생기는지 그 사람들 좀 패턴에 대해서 한번 얘기를 해 보겠습니다. 우리가 흔히 사람들이 허약하고 약해서 병이 생기는 거는 쉽게 이해할 수 있는데요. 코골이도 크게 이제 몸이 좀 약한 사람들, 이런 사람들 잘 생기긴 합니다. 쉽게 피곤하고요. 제가 찍어 놓은 동영상 중에 만성 피로편을 보면 이제 그게 비슷한 경우가 많을 겁니다. 그런데 우리가 이제 일반적으로 이제 그런 사람들 말고, 누가 또 많으냐 하면은, 겉으로 보면 아주 건강해 보이는 상남자들, 어린이도 마찬가지입니다. 어린이들 중에서도 코 고는 애가 있는데요. 이런 애들 중에 이제 아주 활달한 경우가 많습니다. 밥도 잘 먹고 추위도 잘 안 타고, 이런 경우는 이제 왜 그럴까? 눈 떠 있고 이제 활동할 때는 아주 활달하다가 왜 그렇게 이제 잘 때 되면 그럴까? 우리가 이제 코 점막이 어떻다 이런 거는 피곤하니까 점막이 늘어지는구나 이렇게 생각하면 금방 이해가 되는데, 에너지가 넘쳐 보이는 사람들조차도 왜 그렇게 코를 골까? 코 고는 사람 중에 이런 사람이 더 많을 겁니다. 남자들 중에 특히 성격도 좀 우직하고 괄괄하다 할 수 있고, 우리가 소위 말하는 상남자 같은 그런 남자들이 이제 코를 많이 골죠. 코를 곤다는 거 보니까 뭔가 이상한 것 같긴 한데, 그걸 어떻게 병리적으로 설명을 할까? 우리가 이제 한의학적으로 코골이를 하면 찾아보면 코골이 나오나? 코골이가 나오는지 모르겠어요. 저는 이제 잘 본 적이 없는 것 같은데, 코골이 하면 한자로 코비자 소리성자에서 비성이라고 해야 되는지 해야 되는지 모르겠으나, 과거에는 코골이에 대해서 언급이 없거나 아주 적다. 이 코골이뿐만 아니고 과거에 질환들 중에 질환이 이렇게 옛날에 이제 고전에 쭉 써놓는데, 그 중에서 현대에 보면 별로 없는 것들이 있어요. 아니면 언급되더라도 아주 짧게. 그때는 그게 적었거나 아니면 별로 심각하게 생각 안 했을 경우도 있습니다. 옛날 같은 생각하면 코골이 갖고 약 지어 먹고 그렇게 치료받거나 그런 경우 별로 없었을 거예요. 지금 또 그거 갖고 치료하는 분들이 많다고는 하기 힘든 것 같은데, 과거에는 없다고 해서 현대인들이 이제 그게 괴로워한다면은 거기에 대해서 이제 다시 개념을 만들고 병리 치료 매뉴얼 이런 걸 만들어야죠. 그게 물리화학을 했던 음양 오행을 했던 뭐든 이렇게 하긴 해야 됩니다. 그런 거는 각자 알아서 이제 해야 되죠. 누가 해주면 좋겠지만, 누가 안 해준다고 해서 환자 오는데 또 외면할 수도 없는 일이고, 저도 이게 코골이 처음 볼 때 가장 좀 이상했던 게, 약하고 힘든 사람들이 코 고는 경우가 아니고 왜 건장해 보이는 특히 남성들이 코를 많이 골까, 그런 의문을 가졌습니다. 그래서 이제 소위 생각을 많이 했죠. 왜 그럴까? 결과는 우리 선생님이 보여주시고, 우리 선생님은 질문하지 말라고 했으니까 그 이유에 대해서는 스스로 생각을 해내야 됐습니다. 저는 이제 환자들한테 설명을 해줘야 되는 입장이었으니까요.
그 곰곰이 생각해 보니까 결국은 잘 때는 이게 피곤한 게 맞긴 맞는데 왜 건강해 보이는 사람들이 잘 때 피곤할까? 그래서 제가 쭉 관찰을 해 보니까 이런 사람들 공통점이 있더라고요. 우리가 보면은 무조건 눈 떠 있을 때 힘이 강하면 좋을 것 같은데 꼭 그렇지만 않습니다. 자기 몸에 비해서 에너지를 많이 쓰는 경우가 있어요. 힘이 세서 그런 경우가 있고, 자동차를 치면 냉각기가 약해서 쉽게 좀 과열되는 거, 흥분되는 거. 예, 이런 사람들은 눈 떠 있을 때는 아주 뭐 힘도 좋고 활달하고 뭐 그런데 이 낮에 그렇게 과로를 자기가 의도치 않게 자기 의지와 상관없이 항상 이렇게 과로를 하게 되니까 잘 때 되면 이렇게 피곤하게 되더라고요. 이런 사람들이 뭐 코만 고는 것만 있는 게 아니고 자다가 몸부림을 친다거나 뭐 심하면은 뭐 목류병 같이 잠자다 이상한 현상도 나오고 그렇게 되는 거죠. 그러니까 이런 사람들을 쭉 보니까 오히려 그러면 이제 치료를 어떻게 이제 뭐 하긴 해야 되는데 뭐 이런 가설을 뭐 제가 세운다고 해서 그게 옳다는 증거는 되지 않으니까 되지 않죠 그게. 그렇게 해서 이 사람들을 이제 치료하는 방법으로 이 사람들의 이제 흥분된 몸을 이제 좀 깔아앉히는 방법을 써보니까 잘 되더라고요. 뭐 이거는 뭐 제가 젊을 때 알아낸 것이기도 한데 그 사람들 보면 아 진짜 잘 때도 편안하게 잘 자고 별 문제 없고 잘 먹고 활달하고 이런 사람이 왜 보면 진정한 상남자지. 예, 눈 떠 있을 때는 이렇게 막 활달하다가 잘 때 여러 가지 뭐 코골이라든지 몸부림이라든지 뭐 편히 잠을 못 자는 경우 이런 경우는 왜 보면 상남자라기보다는 예, 흥분남이라고 할 수 있죠. 이런 분들은 오히려 치료를 하면은 이게 좀 흥분되어 있는 게 좀 가라앉습니다. 이런 분들이 좀 성격이 급하고 욱하는 성격도 많은데 이런 것도 좀 차분해지면서 이제 잠을 잘 자게 되죠. 그리고 이런 경우도 있는데 뭐 이런 경우는 사실은 뭐 병원에 잘 오지도 않는데 평소에는 코를 고지 않다가 한번 코를 세게 한번 고는 경우가 있습니다. 근데 그때는 어떠냐면 코를 골고 난 다음에 보면 몸이 가뿐합니다. 오히려 뭐 코를 말고 뭐 피곤할 수 있다는데 아니고 이런 분들은 오히려 몸이 확 풀리듯이 그렇게 이제 코를 고는 분들이 있는데 이런 것은 매일 고는 게 아니고 가끔 한 번씩 평소에 긴장돼 있거나 좀 피로가 누적돼 있는 경우 그게 피곤이 확 풀리면서 몸이 이완이 되면서 한번 확 코를 고는 경우가 있는데 뭐 이런 경우는 코를 고고 난 다음 날 보면 몸이 가뿐하고 뭐 개운하고 뭐 이러니까 뭐 아플 것도 없으니까 병원에는 오진 않는데 이런 경우도 있긴 있습니다. 제가 여기 지금 와 있는 장소가 불암산 정상 뒤쪽인데 여기는 사실 사람이 잘 안 다닙니다. 여기는 제가 불암산을 한 몇 년 다니면서도 몰랐던 장소인데 어느 날 불암산 정상에서 반대편으로 누가 쑥 올라오는 거예요. 그래서 아저씨는 어디서 올라오세요 하니까 이 뒤편으로 올라온다 하더라고요. 여기 길이 있다고. 아 그래서 제가 여기로 와봤죠. 이와 같이 이제 자기가 경험하지 않는 거는 사람들이 사실 알기 힘듭니다. 사람의 인지 능력이라는 게 의외로 편협하고 좁아요. 자기가 경험하지 않은 거, 그 몸으로 경험해도 모르는 수가 있는데 일단은 누가 한번 보여주고 있다고 가르쳐 주면은 좀 알기는 쉽습니다. 과거에는 없었던 질환들, 뭐 과거에는 보면은 뭐 갱년기도 좀 짧게 나오죠. 또 뭐 성장통, 뭐 없는 거 이런 것들은
그 남이 가지 않은 길은 스스로 누군가가 이제 개척을 하긴 해야 됩니다. 그렇게 하는 게 한의학의 현대화하고 현대에서 많이 생기는 질환을 음양오행을 이용하든 뭐 물리화학을 이용하든 치료를 잘하는 게 현대적 의학이죠. 의학은 치료와 건강 유지가 목적인 학문입니다. 그게 물리화학이 되었든 음양오행이 되었든 심지어 뭐 칼리에 춤추는 무당이 되었든 잘 고치는 사람이 의학을 잘하는 것이죠. 그리고 의학을 뭐 잘한다는 것은 반복적인 치료 효과를 보여줌으로써 그 과학성을 증명을 해야 되는 겁니다. 물리화학을 했다고 과학인 것이 아니고 음양오행을 한다고 해서 미신인 것은 아닌 겁니다. 오늘은 뭐 코골이는 뭐 제가 차트 교재 만들고 뭐 그거 갖고 설명해주고 뭐 이럴 성격인 것은 아닌 것 같아서 가볍게 스토리텔링 같이 제 몸에는 지금 개미들이 많이 다니고 있습니다. 가볍게 한번 오랜만에 산에 온 기념으로 한번 여기서 찍어 봤습니다. 네, 안녕히 계세요.